케이블카 타고 싶어? 케이블카 밤에 타도 예쁠걸? 키위물고 지금 다 탈까? 뷰 멋지네. 지금 탈까? 지금 타고 싶어. 지금 타자 그럼 가자. 저기 바다 뷰. 어디 탈래? 아 타자며. 어디 탈래? 내일 타자. 케이블카 지금. 거실에도 침대가 아 근데 있고 케이블카 타고 자가지고 또 볼 게 또 많단 말이지. 방에도 침대가 있습니다. 너무 좋은 거 아니야? 안에 뭐가 있나요? 어머머머머, 드레스룸? 쓰면 안 돼. 공을 탈 거면 장난감 요리를 할 수 있는지는 잘 모르겠어요. 포기할 거야? 그래 알았어. 커피 포트? 하고 휴지? 내일 케이블카 타면 장난감도 사줄게. 요리할 수 있는 도구들도 있네? 케이블카 지금 탈래? 물도 나오나? 물도 나와. 주방 세제도 있어. 냄비도 있고 프라이팬도 있네? 냄비? 객실내 조리 및 흡연 시 화재 경보기 작동 및 배연체 개폐했을 주의하십시오. 객실내 조리하면 안 돼 여기는? 조려도 되는데? 그러게 컵이랑 수저. 여기 레지던스라서 조려도 돼. 와 대박이구만. 거실에 방. 내가 원하는 방이 이거였어요. 여보의 코 고는 소리가 들리지 않게 싹 문을 닫아버리는 거지.